비 오는 날은 왜 싫어? 세상에 혼자 있는 것 같아. 오빠가 비 오면 전화할게. 넌 혼자가 아니야. 와, 답살. 어우 느낌. 나 더 이상 못 참겠다. 야. 야! 끝까지 우산 쓰고 오네? 난 어떤 순간이라도 이성적이거든. 비만 좀 춥잖아. 연기를 잘하려면 감성적이어야 되는 거 아닌가? 그러니까 네 연기가... 안 되겠다, 너. 미안해. 내가 연기에 대해서 뭘 알겠니? 내가... 도움될 거야. 아주 작은 거라도. 아예 얼굴을 쏴줄까? 내가... 네가 해. 어. 난 저거 타야 돼. 조심해서 가라. 빨리 가. 네가 가야 내가 타지. 어. 알았어. 걸로 직경하려고. 야. 너의 눈. 내 진심을... 어떻게 안의 손에 behöver. 소용히. 나의 맘에. 말해볼게. 다음 영상에서 만나요.